అనిపిస్తుందమ్మా సావంటే ఎవరికైనా భయం అవుతుంది అయ్యో ఓ తల్లి జోగురాల జోగురాల కలి భూమి 21 తెల్లారే ఇక నా ప్రాణం వెళ్ళిపోతే జోరాలా 21 రక్తము నా బిడ్డ పొద్దుకు 7 సరళ నా బిడ్డ మాకు 7 సరళ జోరాలా ఆలోచి కేడి బిడ్డ కానీ భూమి నేను కట్ట చూడమందుకే నేనేమలోక వెళ్ళిపోతే రేపు రేపటి కల్లా నా బిడ్డ కాచమ్మ పోతమ్మ వరది భూమి మీద బతికి బట్ట కట్టినాడావా ఏదన్నా కాలు మొల్లిరి కట్టగాల వచ్చినాడు అవ్వా సత్యవతి దేవి నన్ను కని భూమి వేసేవు నా కట్ట చూడబోతులే అవ్వని నా బిడ్డ ఎంత ఎడుతుందో అవ్వా నేను ఒక బిడ్డ కన్న తర్వాత నా ప్రాణమోహంగా నా తోడ ఉడినా ఇక అక్క చెల్లెలున్నా నా ప్రాణం పోతుంది నా బిడ్డ బయట వాడి మా చెల్లె ప్రాణమోహంగా మా చేతిలో పెట్టే మా అక్క చెల్లెలు బిడ్డ చదువుకుందరే అవ్వా ఇక అక్కనే చెల్లెల్లో అన్నదమ్ములున్నా అన్నలారు నా ప్రాణమోతందే అన్నలారాని మా అన్నదమ్ముల దగ్గర పిలిచి నా బిడ్డ నీది వాళ్ళ చేతులు పెడితే అయ్యో మా అక్క దావంగా మా చేతులు పెట్టిందన్న తమ్ములు చదువుకుందరే అవ్వా నీ అక్కనే జల్లల్లో నాకు లేక బాయే అన్నదమ్మోలవో కన్నా లేరు జోగురాల నా ప్రాణం పోతే నీ బిడ్డను కానీ భూమి మీద వేసినాక నా బిడ్డ భూమి మీద బతకదే వాడిని కనెందుకు కనకెందుకు నీ గర్వన కొడుకులు ఎంతమందో బిడ్డలు ఎంతమందో నేను బిడ్డల్లా నేను ఒక బిడ్డ లాంటి దాన్ని సావగండం తప్పి నాకు సంతాన నేను నిరాల కాండించలావా బిడ్డలో బిడ్డని బాధపడ్డా అయ్యే ఊరివేనయ్యా పల్లెవేనా తల్లి సత్యవతి దేవి నీ గర్వన కొడుకులు ఎంతమంది అంటే నాకొక్క కొడుకు అంటే చిచ్చి పాపాత్మరాలా నువ్వు అరటి కొట్టు రాలు ఒక కన్న గడప కన్నా ఏడసీనైనా అరటి కొట్టు రాలందరే అవ్వ ఆడవిల్ల లేని బతుకు బతుక రాదన్నరే అవ్వ జోగురాల నేను బిడ్డను కానాలే పేరుకోదేవాలే బిడ్డను దాదావాలే బిడ్డ పెళ్లి అయ్యావాలే బిడ్డతోని నాకు పేరు నాకే అవ్వా నీ కాళ్ళు సంతాన పల ఓడి గట్టవ్వా సావు దుఃఖం ఓడి గట్టకు సావన్న మాట నీ నోడికి రావద్దే దోగురాల సావు గండం తప్పించి సంతాన పల ఓడి గట్టవ్వా బిడ్డ ఎవరికైనా
సావంటే దుఃఖం బతుకంటే బ్రహ్మ అమ్మ సంతాన బలం అంటే సంబరపడ్డా సావుగండం ఉన్నదంటే ఎడతాను బిడ్డ నాకు ధనం ఉన్నది దైవం ఉన్నది పురాల ముచ్చాలు నీ మడిపంచలో వస్తాం కావాలంటే మా ఊళ్ళోకి వెళ్ళి అర్ధరాజ్యం రాసిస్తాం ఆ కీడేల వంటి సంతాన బలం ఓడి కట్టుకున్నాం బిడ్డ ఎండి బంగారం ఇచ్చిన గండం తప్పదు అమ్మా నీ ఉరాలు ముచ్చాలు ఇచ్చిన ఓళ్ళి పోసిన సాగు గండం తప్పదు బంగారు ఒక నందిని ఏమిచ్చి నందిని నన్ను కూర్చుని పెట్టి ఊరేగింపు చేసి ఊరవుతున్న నన్ను సాగదూలిన గండం తప్పిందిగా వంతుకైతిన గండము కంతెత్తిన తప్పదంటారమ్మా రాత రాసే బ్రహ్మ ఏ రాత రాతడో రాత తప్పించా ఎవరి తప్పుగారమ్మ సంతాన పరం లేదని ఎందుకు ఏడుస్తావు ఇన్నాళ్ళు బట్టి అమ్మ సావన బాధపడతాను బిడ్డ నువ్వు ఎందుకు ఏడవాలి నీ ప్రాణం ఎందుకు పోవాలి నీకు ఇచ్చే సంతాన బలం ఎవరికి అన్నిస్తాం సాగు ఒప్పుడు నువ్వు సంతాన బలం ఇస్తా వలదంటే వట్టిగా పోతాం వలదంటే వెళ్ళిపోతానే బిడ్డ అమ్మా ఆ తల్లి ముందు 3 అడుగులు వేసింది ఆ తల్లి అనుకున్నది సత్యవతి అనుకున్నది నేను 100 ఏళ్ళు భూమి మీద బతికేమన్నా సరికాని మెట్లు కట్టేది 3 నెలల ముచ్చటం మురికి సెట్టే మరి ఏ నరమానవులైన గురిలు హౌస్ పోసుకొని గుంజ కట్టేసుకొని ఇక్కడనే బతకడానికి రాలే ఎన్ని రోజులకున్నా బుక్కడ గొడవలు ఎన్ని రోజులకున్నా మనం అక్కడ వల్ల కానీ ఇక్కడ ఏనడగాలేనా మరి ఈ జోగురాల నోటి నా హౌస్ ఉన్నదా కాకులు దాపితే బక్కకున్న ప్రాణం పోతుందా ఒకవేళ ఈమె యత్న ప్రకారంగా రేపటికల్లా బిడ్డను కన్న తర్వాత నా ప్రాణం పోయేటప్పుడు నా భర్తను పిలుస్తా నా భర్త చేతులు నా బిడ్డను పెడతా నా కొడుకుని దగ్గర పిలుచుకుంటా కొడుకు చేతులు పెడతా కొడల దగ్గర పిలిచి కొడల చేతులు పెడితే నా కొడుకు నా బిడ్డ సాధంగా పెంచగా నా బిడ్డ బతకనే బతకదు బతికి బట్ట కట్టినాడు ఆడబోండి పోతాండే వస్తాండి అనుకుంటారు అమ్మలక్కలు అట్లా చెప్పి ఎవరికన్నా బిడ్డ అంటే ఆరా ధర్మస్థలే రాజు ఆ తల్లి సత్యవతి దేవి అన్నా నా కన్నా నాకు పేరు గొప్పతనం తల్లి జోగరాల నా ప్రాణమే నా పర్వాలేదు పిల్లలే కాంగిలు ప్రవలించింది అమ్మ వచ్చినాగా బలం సేదా వట్టి పెట్టుకున్నాను బిడ్డ సంతాన బలం అంటే కానమ్మ రాజ్యం చక్కలు ఇంత దూరం బిడ్డ నడిచొచ్చు మరి సంతాన బలం మీద పేరే ఉండే బిడ్డ మరి పొలం పెద్ద ఉండే నూరుగా చిన్నగా ఉండే చెరు ఇంకా కొంచెం ఇంకా కొంచెం ఇంకా కొంచెం ఇంకా కొంచెం ఇంకా కొంచెం ఇంకా కొంచెం ఇంకేం తెరవరా పాడక ఉన్న కాడి తెరవదు మొత్తం లైట్ గా లైట్ అద్దు స్ట్రాంగ్ అద్దు ఆడు కూడా నా పానం బాగలేదు నువ్వు కానీ చెల్లి కానీ దోమ పడతాయి వాడన పుట్టింది తల్లి దుర్గమాత పెద్దవాడన పుట్టింది తల్లి అయ్యా ముద్ర నేత్రాలు ఆ తల్లి సత్యవతి ముందు ఎవరు లేకపోయినా
గుర్తుపట్టగానే అర్థం లేని ఎరుతురానైపోతున్నావా ఏమన్నా కానీ అయ్యో కాదండి తీయగా ఉంది ఆరో చేసుకుంటారా బచ్చాలు ఉగాది నాడు అందరం చేసుకుంటాం ఇంటింటికి బచ్చాలు మనం చేసుకునే వేరే ఋషి ఉంటే వాళ్ళు చేసేది వేరే ఋషి ఉంటే ఎరికేనా మొన్న ఉగాది పండుగ అవ వేసింది కానివా ఓ ముద్దలు ముద్దలు కోతలు కోతలు ముసల్లా పప్పు చేయడానికి రోడ్లో వచ్చి ఆ ఉగాది పండుగ బాగా కథ మల ఉగాది వాడి ఊరికే పోద్దిగా అవునయ్యా ఎవరు నరమాలను నమ్ముకున్నాం రాష్ట్రంగా ఆ దుర్గమాదేవి వారు వేషం మీద వచ్చే స్థాంతాల పరబడి కట్టిపోయింది ఇప్పుడు నిన్న గర్భావతి రాళ్ళు మన ఊరికెళ్ళి పర్వాలేదా అని ఆ గుడికి దండ పెట్టిన భార్య భర్తలు కాలి బండ్ల కొట్టుకొని తిరగనైనా ఎట్లా రావటనా బావా కాతి అబ్బా ఏంటి పిల్లలు అప్పుడు సమ్మక్కెత్తుబెళ్ళందుకుతాయండి నీ పిల్ల సెలవులు ఎటు మొగ్గు చూపిస్తుందిరా నీదికే మొగ్గు చూపెట్టదు మొగలు ఉచ్చోలు అని కొడుక నీ ఎక్కడ ఏ తన వీడియో రోజు నీ పిల్లల దగ్గర పాడుకొని పోయినావు రేపు పొద్దుగాల తిప్పి చూడు అది తిప్పాలంటే నువ్వు రేపు పొద్దుగా న్యాయమర్రా న్యాయమడి వస్తే నిన్ను వట్టి తిప్పుతా అంటే అది రేగుల కింద కూర్చొని చూసి అది సర్దిస్తుంది ఒకసారి ధాన్య కథ కడ తీసుకొచ్చింది ఎందుకు రాదు అది ఇది తక్కువ ఉంది కదా మన కూడా నీళ్ళు పోసుకున్నది మన పేరు నీళ్ళు పోసుకున్నది అనుకున్నారా ఎవరు ఒకసారి కద్దామని కుప్పలం వచ్చింది నల్లాలి పెద్దలకు కూర్చున్న కాడ పదలైతుంది నీ పెళ్లిపైన అమ్మకానికి మావయ్య బంగారు మావయ్య బంగారు
ఏలుగు పాదాలకు కిరు చెప్పులందుగా ఈ బావయ్య బంగారుడా ఆ కిరు చెప్పులందుగా ఈ బావయ్య బంగారుడా అలనాటి వారికి సత్యాన్న గడివిల నాటి వారికి పాపాన్ని అన్నారమ్మా అమ్మ పుట్ట మీది నిమ్మ చూసుకుంటూ వస్తాను సారంగా ఉన్నడుగు ఆయన నుడుగు అంకులు అయ్యో మక్కదొర కంకులాంట్లేవు మంచుకున్నాడు సైజ్ చూసుకున్నారు ఇప్పుడు సైత కాదు అమ్మో అన్న అప్పుడు చూడేవో ఎన్ని ఇంకా సోకు మీకేసుకొస్తా మళ్ళా దాన్ని పెడతాను బంద్ చేసి అరే అక్కడ బుగ్గే బంద్ అయింది బంద్ చేసి దాన్ని చెప్తాను
పోతలే తల్లి తిరిగి పీపు మంట తెలుగు నోటి కింద వేసిందో ఆ తల్లి కొండలోనే ఏమో నొప్పులు కలగబట్టినమ్మా ఆ తల్లి పుణ్యం కలమా సక్కన పుట్టే పుట్టగానే పొలం మొఖమికి కొడితే మొస్తమరక పానం పోదే గాయదానా ఎక్కడ పుట్టే పుట్టిన జ్ఞానో రోహితులు ముగ్గురు పుడతారు అరిగో సరిగో సరిగోసం అంచుకుంటారు పొద్దుగా పెద్ద ఎండకాలంలో కెండగొట్టబట్టే లంచ్ అంటే ఇంగ్లీష్ లో చెల్లి అన్నట్టు ఎరికేనా అవో ఏసారో తెలుసు నేర్పింది లంచ్ చేశారు అందేస్తారు అనాలే మదర్సాని కాదులారా నా గర్భాన పొడు కలిగినా నా కొడుకు ప్రకారంగా బిడ్డ కలిగే తల్లి కొడుకు సైతం చక్కని బిడ్డ కలిగిందమ్మా నీ గర్భాన చక్కని బిడ్డ కలిగిందన్నదమ్మా వీడి వంట బాబకి ఇచ్చిన అయ్యయ్యో కడుకున్న కన్న తల్లి ప్రేమల చుట్టమమ్మా అయ్యో ఇవాళ దాకా నాకు ఆడపిల్లలు వేసిన నా ప్రేమ తీరిన నాకినాడో నా ప్రేమ తీరినమ్మా నాకేమో కన్న బిడ్డ నా కొడుకు ఆడబిడ్డ కలిగిన సముద్ర పడబట్టిన